ఒక హాల్ కేటాయించిన ప్రపంచంలో వచ్చిన మొట్టమొదటి మార్పు అచ్చు యంత్రం అయితే రెండో మార్పు టైప్ మిషన్. ఆ రోజుల్లో టైప్ మిషన్ అనేది కనిపెట్టకుండా ఉంటే పాలనా వ్యవస్థ అనేది కుంటుపడేది. ఇవాళ ఎట్లయితే కంప్యూటర్ వచ్చిందో అట్లా అంత అద్భుతమైన టైప్ మిషన్లు. మీరంతా కూడా ఆ టైప్ ఏదో దొంగసార అమ్మో లిక్కర్ అమ్మో ప్రజల ఆరోగ్యాన్ని పాడు చేసే ఫార్మా మందులు రకరకాల మందులు అమ్మటం కాకుండా ప్రజలకు ముఖ్యంగా మధ్యతరగతి వాళ్లకు పేదవాళ్లకు ఉపయోగపడే టైప్ ఒక వృత్తిని నేర్పుకుంటూ కష్టపడుకుంటూ మీరు ఒక పని చేసుకుంటూ ఆ పని కోసం ఒక సంఘంగా ఏర్పడడం అభినందనీయ విషయం. ఇది భారతదేశంలో నాకు తెలిసినంత వరకు కూడా ఇట్లా 2020లో ఏర్పడ్డ కొత్త సంఘం ఇప్పటిదాకా నిలబడటం అనేది నేను ఎక్కడ గమనించలేదు. మీది ఒక రికార్డ్ అవుతుంది. మీ అందరికీ కూడా హృదయపూర్వకమైన ధన్యవాదాలు. ఇక్కడికి వచ్చిన వాళ్ళందరూ కూడా దాదాపుగా కూడా 40 ఏళ్ళు 50 ఏళ్ళ పైబడిన వాళ్ళే. ఆ సంస్థ నిర్వహిస్తున్న వాళ్ళు కానీ ఆ సంస్థను నడుపుతున్న వాళ్ళు కానీ మీ అంకిత భావానికి కూడా నేను ధన్యవాదాలు తెలియజేస్తూ మీరు ఇదే విధంగా దీన్ని కొనసాగించాలి. మీ సమస్యలన్నింటికి కూడా బయట నుంచి సమాజం నుంచి కూడా మద్దతు ఉంటుంది. ఇవాళ మీ దగ్గర నేర్చుకుంటున్న వాళ్ళంతా కూడా దళితులు, ఆదివాసీలు, పేదవాళ్ళు, ఎస్సీ ఎస్టీ బీసీ మైనార్టీలే. వీళ్ళే ఇవాళ టైపేషన్లకు వస్తున్నారు. నేను చాలాసార్లు వెళ్ళి మా మిత్రుల దగ్గర కూర్చుంటా, ఇంకా ఎవరు వస్తున్నారో ఎందుకు వస్తున్నారని. అదంతా కూడా కష్టపడే మనస్తత్వం ఉన్నవాళ్ళు, నిజాయితీగా ఉన్నవాళ్ళే మీరందరూ. కాబట్టి మిమ్మల్ని అందరినీ మనస్ఫూర్తిగా అభినందిస్తూ నన్ను ఇక్కడికి పిలిచినందుకు కూడా నేను ధన్యవాదాలు తెలియజేసుకుంటూ మీరు ఇట్లాగే మళ్ళీ ఇప్పుడు దాదాపుగా 15 సంవత్సరాలు అవుతుంది. మీరు ఇట్లాగే దీన్ని కొనసాగించాలని సమీప భవిష్యత్తులో మళ్ళీ మనం పూర్వపు రోజులు అంటే ఈ టెక్నాలజీ ఇవాళ ఉదాహరణకు ఏఐ వచ్చిన తర్వాత చాలా ఈరోజే ఇవాళ లెక్కలు తీశారు. అమెరికాలో దాదాపుగా 17,000 మంది ఉద్యోగాలు కోల్పోయారు. దానికి ఏకైక కారణం ఏఐ. ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ వచ్చిన తర్వాత చాలా పనులు తగ్గిపోతున్నాయి. కానీ ఇదేది కూడా ఇవన్నీ నిలిచేది కాదు. మళ్ళీ మనిషి శ్రమతోటే బతుకుతాడు. శ్రమ ఉన్నప్పుడే మనిషి ఆరోగ్యంగా ఉన్నాడు, ఆనందంగా ఉన్నాడు. మంచి మెదడు వికసించాలి. ఇలాగే మెట్రో ఎక్కినా బస్సు ఎక్కినా కూడా పిల్లలు నేను సరదాగా అడుగుతుంటా. నేను చిక్కడపల్లి వచ్చిన తర్వాత బాబు గాంధీనగర్ ఎక్కడ ఉంది, అశోక్ నగర్ ఎక్కడ ఉందంటే వాడు చెప్పలేకపోతున్నాడు. వాడు ఎంతసేపు వెంబడే ఫోన్ తీస్తున్నాడు. 2 రోజుల 4 గంటల అంటే ఫోన్ తీస్తాడు. రాముడి భార్య ఎవరంటే ఫోన్ తీస్తాడు. అమితాబ్ బచ్చన్ ఎవరంటే ఫోన్ తీస్తాడు. ఏ విషయంలో కూడా మనం బుర్రలో నిల్వ చేసుకోవట్లేదు. మన బుర్ర పనిచేయనప్పుడు ఏది వచ్చినా కూడా ఎంత విధ్వంసం వైపే తప్పిస్తే అభివృద్ధి వైపు కాదు. ఖచ్చితంగా మళ్ళీ మనిషి శ్రమ, ఆ బుర్ర ఆలోచన ఇవే నిలుస్తాయి. మీ పనికి ఖచ్చితంగా గుర్తింపు ఉంటుంది. మీ అందరూ మీ నిజానికి మీరు ఒక సమాజాన్ని నిర్దేశించే వాళ్ళు, సమాజాన్ని ముందుకు తీసుకెళ్తున్న వాళ్ళు, ఒక పవిత్రమైన వృత్తిలో ఉన్నవాళ్ళు. మీ సాధక బాధకాలు, మీ కష్ట సుఖాలు మేమందరం పాలు పంచుకుంటాం. మీరందరూ ఇదే ఐక్యతతో ఉండి పోరాడి మీరు ఇట్లాగే ప్రజలకు సేవ చేయాలని కోరుకుంటూ ధన్యవాదాలు. మిత్రులందరూ కూడా